ားပါရှင်။ဆရာကြီးမြတ်တန်းတင်ဘာသာပြန်ရေးသားထားတဲ့အလကားလူဆိုတဲ့စာအုပ်ကလေးကိုအပိုင်း73အနေနဲ့တင်ဆက်ပေးပါစီရှင်။ကလင်းကော့သည်သူတို့ကျင်းတဲ့အောင်အလုပ်လုပ်ပေးခြင်းသည်။သူတို့အတွက်အသုံးဝင်သောလူတရားဖြစ်ခြင်းသည်။ပါဇက်ကိုလက်တော့ဘဝဖြင့်တုတ်လိုက်၏။ပြီးပြီလေ။သွားကြည့်ရင်သွားကြစို့။တကားသည်ဗျုံကနေပွင့်လာကရိုးကြီးငေါငေါနှင့်ညစ်ထက်ထက်လူငယ်တယောက်အခန်းထဲသို့ဥရဖားရဝင်လာသည်။ထို့နောက်ဇင်းကြံဘက်သို့ခေါင်းပြူ၍ကြည့်လိုက်ပြီးတကားကိုသေချာစွာပိတ်လိုက်၏။တော့မခတ်ဘူးလားဗျို့။တော့ဘယ်မှာလဲ။ဟဲ့ကောင်တို့ဒီတချီဘာဖြစ်ရပြန်ပြီလဲ။မင်းနာကိုလိုက်လာကြပြန်ပြီလားရှာရှာကတယော်သည်လူရွယ်ကသူ့စီတို့ပြေးလာကဟုတ်တယ်ကျွန်တော်ကိုတတ်မလို့လိုက်လာကြတာလက်ထဲမှာတူကြီးကင်လို့ကျွန်တော်ကထောင်ဝင်စားတွေပေးဖို့တာဝန်ကြလို့ထောင်မှာသွားနေတာတာဝန်ပြီးလို့ပြန်ထွက်လာတော့ငနေနှကောင်ကျွန်တော်နှက်ကိုလိုက်လာတယ်တယောက်ကအိတ်ထဲမှာတူကြီးပါလာတယ်ခြောက်လုံးပြူဖြစ်ခြင်းဖြစ်မှာပေါ့ဆိုလိုပြောကပြောသည်မဟုတ်ဘူးတူမင်းမြင်ရလို့လားကွရှာရှာကလောင်မေးမိသည်မသိပဲရှိပါမလားဗျကိုကိုတူနဲ့ထုတ်သက်ဖို့လိုက်လာတာသိတာပေါ့လူငယ်ကလက်စည်းကိုနေရာရွှေ့သည်အင်းကြီးကျဲသည်များကိုဖြုတ်သည်လက်တစ်ဖက်ကစပင်တွေကိုတက်ရင်လက်တစ်ဖက်ဖြင့်အိတ်ထဲမှတစုံတရာကိုရှာသည်သူ့လက်များကတကိုယ်လုံးအနှံ့ရှောက်ဆန်းနေသည်အယိုးအစစ်ကြီးတွေကကြီးလွန်သဖြင့်ပြုတ်ကြတော်မူလောဟုထင်ရသည်ပယိုးကြီးတွေငေါထွက်နေသည်ပြာနှံ့နှံ့မျက်နာတွင်ချွေးတွေတည်နေသည်ညလုံးနှက်နှက်များကမျက်ဖြူလန်တော်မူနေပြုတ်ထွက်နေကြသည်ကြည့်ကြည့်ကြောင်ကြည့်ကြည့်နေကြသည်ထို့နောက်မျက်လုံးများသည်လှုပ်ရှားခြင်းကင်းကကလင်းကော့ကိုကြောက်လန့်တကြားဆက်ကြည့်နေသည်ထို့နောက်လူရွယ်သည်တကားစီသို့တဖြည်းဖြည်းနောက်ပြန်ဆုပ်သွားကသူဘယ်သူလဲမာလာကော့ကသူ့ထံလျှောက်သွားကလက်ကိုဆွဲလိုက်ပြီးရဖာတတိထားကွာသူကဒိုးထဲကလူသစ်ခမရသူ့ကိုသိလို့လားဟဲ့ကောင်ငတုံးမင်းကိုတော့ဆင်းအောင်ပြတ်မှဖြစ်တော့မှာရှာရှာကအော်သည်ပြုတ်လူခမရဓာတ်ရထားပေါ်ကတိုးချခံရဖူးလို့လားကျုပ်ကိုအထင်သေးခြင်းရင်ကျုပ်လိုအန်ရည်များတဲ့အလုပ်ကိုလုပ်ကြည့်ပြီးမှသိရှာရှာကမလာကော့ဘက်သို့လှည့်လိုက်ပြီးမြင်နေမဟုတ်လားရှာရှာကပြောသည်တို့ရတွင်လူငယ်ကစကားဖြတ်၍ဒီမခမရကျုပ်လိုညာကြီးမင်းကြီးမှာချောင်းရိုက်ခံရဘူးတလားစကားပြောရင်ကြည့်ပြောဗျသူတို့ကောင်တွေဘယ်လောက်ရှိမဲထင်သလဲတမျိုးလုံးပြည့်လို့ကျုပ်ကအဲ့ဒီကြားတဲ့တရားထဲသွားပြီးစုံစမ်းထောက်လိုက်ရတာဆိုလိုပြောကတည်ငြိမ်သည့်အတန်ဖြင့်လူငယ်ကိုနားချသည်သူ့ရာတွင်သူ့အတန်သည်လူငယ်၏အထိတ်တလန့်အော်တန်အောက်တွင်ပျောက်သွားသည်လူရွယ်မှာအင်းတွင်မစင်နိုင်လောက်အောင်ကြောက်နေပြီကလင်းကော့သည်ခေါင်းထဲတွင်နောက်ကြည့်ကြည့်ဖြစ်လာသည်စကားတီးတိုးပြောသံအယိုးအစစ်တွေပြုတ်ထွက်ကုန်ပြီထင်ရသောလူရွယ်ဤလှုပ်ရှားဟန်တုံချိနေသည့်သူ့လက်များရွေရှားဟန်တို့ကိုကြည့်၍သူကိုယ်တိုင်လည်းစိတ်၍ကြောက်လာသည်ကြီးမားမင်းနဲ့သည့်တရဝါကြီးတကောင်သည်အခန်းတကားကိုချိုးဖဲ့ဝင်ရောက်လာကအရာအလုံးကိုခြေမော့ပြတ်တော့မည်လို့ဟုပင်ထင်ရသည်လာဟိတ်တော့ကြစို့မာလာကောကသူ့ပခုံးကိုတို့၍ခေါ်သည်ရထားထဲသို့ရောက်သည့်အခါတွင်ကလင်းကော့ကလေတံကလေးဖြင့်
Di kira, jenaka di ilu ni mesti apa bu? Apa ilu? Jenaka jauh dah deh, tadi jauh ni. Nau do apa lah ma bawa? Beh ha, ma lulu apa malah bawa? Alam lulu apa lah raji be? Jadi uduga mau ma isan ni deh, mau ni nuga tepui pui jan ni deh. Miao miao di. Xiong bwa miya bwa du piya jya ga, shwe yi rui ba piyan ta dge du shi yi. Lu rui miin rui piya dwa di ikha rui, shwe yi shwe gwa rui piya dwa di. Lingko di, shi du ngi yi yi lai la di. Ma la go ga, du gu ake khai ji ni di. Nau do, ni ta cha ta ma ba gwa. Da ku ro shi ba re li. Mi ma da cha lo shi yin do le, da cha ta lo da be gao ma re. Si go si de la. He he. Long yong yin tha na go yao da go, to do cha bi la. Mene ga ma yao da. Di lo po go. Khu jano bhe go lai ya ma le. Mi ma sui miyong mi shi bu la. Ma la go ga, tu a mi go ma phi be mi di. He he, di yao ma mi shi bu. Malakoga, niya shui yui thai di. Tu ya duin, zakaat khun miya mabyo. Nyalo miya gu mi ta bi, atta bian bian shu liya shi di pien, nukhan mui miya di, lo ni ja di. Piya shiku jau ma kao lang tan di, li de duin luen la yi. Duru de de, chu chu da da. Luan su pui di ki da tan di, Griba kalaka na jita pwe po o liya shi di genyu miya au ga inka mo miya bo ma twa twa ga sen la yi. Nae pyan di ningu ni no? Mi piya shi go jangu twa da da la. He he. Pa ti lo ma twa ra le. Pa ye lo ma ho pa bu. Di lo ba be. Lu ga le te shou da be. Nga ga ro ma man twa re. Mena wadah da gu ngā tīk tā bōjā da bē. Pia shi gu jau ne ma, ta mā tā chīng tā ngā sī lū. Niyong jī dui gā, jadī ngā dū lū. Tīk jī nū siya gau nā bē. Mā lā gō yī zikā miā jau, glīng gō di, tū khan sā jā miā gu bio yēn, sī ā tā lā di. Hau dē, ta mā tā chīng sū yā da, tīk jī nū bū gau nā bē. Jā mā rū ngā sū yīn, jino gā wā yū sīn tā nē. Tama ta chien su yin, jino pien balo jino mamati bu. Koko go le tari miya ra bu. Bayao ni de su ra le mati ra bu. Ho, yao bi. Ma la ko yi atan jao, kling ko si bia toa di. Pura yong ji di, turu si duin bwagane po la di. Lure shoksha khani di zinyan da kuto la ke cha di. Dini yadu a yaw duin yalai cha bi, nanyan da kuku mi yue yan ni cha di. Ma la ko ga, nyalong gu mi yue ngai ni di. Palai miya yi bupanata miya gu cha ni ya di. Nyalong nan na, ata nyu nyu, kolong tuya duin ni mi ma di yaw di, si liya si yi. Tu atan ga, nu ne di. Cho luin di. Eri, jini re mi ma ne, tu be ga apho ji go tri ta ji ne. Tu na mi ga sa ra de, ta pwa siya ma. Soro ba ya le nama kune ma ne de. Thang le cha bu de, Siberia go le apho khanya bu de. Mi ma ga tik le ne. Apho ji ga tri sa siya. Tu le Siberia go apho khanya bu de. Ma la go ga li tang li pien pyo ne di. Turu ati diya gu miyan lai di piyan, ma la ko yi miyan na di, yuk diya thailan di aduin gu sangdwa di. Oto gu, nyan na bo du swet cha la yi. Enyi innan ne, oto kasao so dolong gu sangdwa le lu miyan la. Ayye shi shi sabi ni ni ne lu li. Klingo ga kao nyi lai di. Eda sa yi siya, Mru no so le lu. Tu le thang na yao da li ka si bi. Me wittu re ba re pata la.
เฮ้เอ้ไม่ได้รอช่วยก็ถ้าอยากเลยก็ตีลูกวัวทุเรียก็ตัวพักก่อนเนี่ยโจจีเดชังยังลงจีตรงลงเนี่ยนั่งยองแต่ไม่ได้ปกติเด็กกันดีจีมาตีแต่ไม่ได้กูขันอาจีกูต้องเลี้ยงก็ส่วนใหญ่ที่แต่เพียงผู้ใดยองเทตัวเวลาอีแต่ในยาจวนทุยลายปีตัวตาจะจีเพียงจะชูชูมอทุเรียสิ่งดี เลือดเดือดตัวอ่อนเวรีเปลี่ยนดีตัวนักข่าวมาไม่ทุเลาดีปูนวยดีอ่อนเวรีกลิ่นก็มีหน้าบอดูพิจารณาตัวเองเส้นจันทร์ดวงลู่ดวงยุ่ยยุ่ยแต่เด็กเพียงดีกูมีหน้าดีมีอาชาโกอันนี้ก็มีผู้ดีมากลิ่นก็พูประมาณสองเจียงพิจิตรแต่ไม่ได้ปูกางจีดีลู่ลงก็รอตาทุนในหันตัวเอง กลิ่นก็ดีแต่ไม่ได้ปูกางจีกูจีเวใช่ไม่แต่ไม่ตาเพียงนี้ดีเนื้อลงจีดีก็นี่นี่เย่ไอยองจะเล่นเล่นทว่ากับเพียงตู้กูเชิงชาวนี้ดีแต่ถ้าเป็นวันวันจีดีก็เล่นไปเลยสิแต่ไม่ได้เมาแรงจีมีก็ไอยองจะเล่นเล่นทว่านี้จ้าดีมีอาท่าจีดีตู้เสียเทียนจะตีกันดีอาเมงลากางจีตัวเพียงนี้ดี มาลากอกาอาจารย์ดูดูเพียงอาทิตย์ละออนไลน์ดีพอที่รู้เลยลิงกอกาไม่ดีเฮ้ยทำไมมันพี่บาบูมาลากอกาไม่ได้แต่เห็นเพียงพี่ดีตุ้มยานาดีนี่เลี้ยสีโลกแห่งกูเลยขัดเดินเดินไกลท่าดีจีอาดีกา สายเสียกูส่งจีนีปงยาดีสายเสียดีลู่เดียวนี่เอลู่ลู่ชาวลาดีปลาลาดีลูกาโจโจอัตจีบีกูลงกูเบาต้องดองนี่พี่ปีกูเอ็นจีเจดีมีกูเผาท่าดีกลางเดือนอุตุบาบาตลงกูส่งท่าดีทัวร์ลู่ดีชีกาหมอกาเพียงสกัดเจ้าลายงานเล่สมองหน้าบ่กว่า สายเสียก็เขาเนี่ยอยู่แต่ตรงเดียวก็หลานนุ่งเสื้อดีตู้สบิงก็ตู้ตู้นักผู้ก็เจเจไม่อยู่จีจีนักข่าวเปียเปียนักลงจริงจริงตู้มีนาดีจันดีหูเปียนาดีนักข่าวมวยนี่นี่ก็เลยเสียตานักข่าวมวยลูกขจันจันแล้วอะตู้รู้เนี่ยตู้ดูเปียเลยไม่ทีเนี่ยตีท่านอ๋อ คู่น้าอยากลาเรดูกาอาจจะจะมีอะไรบีมาลากอกาเปียดีปูดาเปลี่ยนไปยาวตีขาดวยยาท่าดีกูแรงขอไหลดีมาลากอกายาท่าตะมากูแรงยุ่ยเชื่อกายาท่านากูไล่คู่เปียไล่มาลากอดีสกามาเปียไปปาไล่อาจารย์จารองมา มันนี่ก็งาดีลูเองกูแต่ชาผู้เดใส่เสียเองล่ะเฮ้เด้เฮ้เชื่อกูสักมั้งเชื่อกายาท่าก็เองเดเองเชื่อด้วยยังไรแต่เพียงมาลากอกายาท่าตะมากูไม่เป็นไรดีเชื่อหน้าด้วยอายะขันบีนาวมาลากอดียาท่าบอกมาคงสิงกายาท่าตะมาละเทโดงูเสกูโชว์เทไรดี ข้าน่าสั่งอ๋อฮู้กลิ่นก็อบเปียบีอามองเทือดเปียกเวดตัวดีแต่ยากูเล่นเองล่ะคุณยะฮู้มีแต่จะอะไรอย่างดีมาฮู้ปุ๊บเปียป้าจีเย่เองเอ็งเนี่ยมาดูดียากับจันพีดียากูเล่นเองเป็นน้ำมาเลย ไม่ตีบูบี้กว่าจะรับไปกลิ่นก็ดีช่างเวทย์ยังกูมีวิจารณ์ยังมาลากอีตัวเล็กตัวชิลเลียมยังกูยืดจีนี่ดีอเมริลูรีน่ากันเลยอะไรล่ะสัตว์ตัวปากขลุ่ยเลยฮู้ด้วยนี่ดีมาลากอีขณะจ่าด้วยเปล่าดีแต่ส่งเดียกูไม่จีไม่แน่เพียงลาดีเนี่ย
ดีมาบ้าโลมาไม่ใช่หรอบุแม่พี่ไม่แน่ใจเองว่าส่งเต็มจงเว็บบีอาจารย์ว่าซาเล็บบีที่เองก็สั่งจีตุรุเนียวแล้วชอบยังไงจ้าดีมาลาโก้จะกามยาดีตุนาเดือนสี่ดีตุลูมีเนี่ยดีเนี่ยนารีโก้มาทายาเม่ว่าซารีโก้มาทายาเม่ ดีเอ็นเอโก้เว้นตัวเรื่องลู่ดีเย่เนี่ยนารีหัวซารีแล้วชาวปงเนี่ยกูมาทายาเม่แล้วก็มาลู่ดูเย่ลู่เบโร่มาไม่ใช่บุ้งเป็นเล่าเพื่อดูดูที่เนี่ยมารอตัวกวยราจีเบเอริกวยเด็กชะโก้ชะจีมีอะไรยาเม่ชะเชนมาตาอะไรยาเม่เนี่ยลงลาเป็นเซลลาอัตเตนลาแล้วเจ้าเด็กขาแล้วรวยบุ้งล่ะนุ๊กเซเด็กขาตัวโอโตชุบบุ้งล่ะ ที่นี่ยามารอลู่เดียวค่ะทุกชาติจีเบกากูโกก้าชัดชิมยันเดะมาตาเดียเม่ตัวโลกาไม่ยังกังบุตรอีลู่เลยมาลาโกยอันดีตัวโกไม่เจนแต่เป่าเนยไม่มีลงหนุ่ยไม่หนากาแต่ไม่มีเลยเลยทุกทีไม่มีลงหนุ่ยกาตาบีไม่มีเลยเลยตัวโลกา ดีโลไม่มีเลยลงมาเพียบูดีโลมีอันเป็นไรเย่ยกเสียบีทว่าบ้าจงมาเพียบเพียบไปโลมามาทว่าเน่แต่คู่คู่แล้วก็กลายมีทว่าบ้าไม่ยกก็แล้วไม่จีเต้เน่ดูเลยดีโลมีสลวยตายเน่บ้านคู่ลวยตัวตัวเจดูแอดูอัจฉริลงรูสัญญาดูเพียบยาโรซาเร่ตุลิมอลุลีรุยเชียวยังเน่ปงโลยามเอ ที่เบี้ยสิริโก้งาชาบีเม่ปีรอเอ็งเอาไปสิการด้านยาหรือมาเช่ายังเฮ้ยล่ะมาลาโก้กาสก้าโก้เชลัยปีแต่ท่าดีนกข้างเมื่อดูโก้เชลัยดีทุนาข้างเอาทุกโก้ต้นเจจิมิชิอาและเพียงปตันนี้ดีเมื่อที่ท้าโก้กาสิการสุราตะเคียนบ่มาไปรอมาเอาเข้ามาเปียบุที่รอ ตัวรถขี่เรือจังกูตัวรถสีกาเนี่ยทุกอย่างละรวยซงไหมตัวทุบเพี้ยนเสียแค่ไม่มาจีด้วยทำไมจะไม่มาจีด้วยอายามารวยสูงยิ่งปูรวยเลยตัวรู้กาอดีตเพี้ยนเปลี่ยวได้เดี๋ยวมาหูละอ่ะเนเน่ฉันลาบีกว่าอยากกลิ่นควันควันดอกช่างมาเพี้ยมาเจ้าหน้ามารอไปสั่งมาบ่าวเจ้าบาร์เด็กกว่าลาบ้า ไอ้ยังแสงตัวยาวดีกาด้วยอเมริกันปูจ้าเด็ดดีลุมโยอีแต่มามามิวพี่แบรนดี้ควาจีเน่เบียนนั่นแล้วเฮ้ยมีงอแบรนดี้ลีบาลีตาบาลาเฮ้ยเจ้าหน้ามาตั้งแต่ปูลีบาซีเอ้มาตั้งแต่จากเก้ามาเลยกว่ามาลาก็ดีลิงก์ก็อีนี่นาโก้สู้สายจีเน่ดี ตัวนักการเมืองมีอาโก้ป่วยเนี่ยเราอาโก้ไม่ทำอะไรดีกูสั่งอะไรตัวเพียงตัวอายุมีอาดีแต่เจ้าไม่ตัวจ้าดีแบรนดี้จะพังควายกองน้อยที่ขาดด้วยลีดันเพียงมิงาสก้าเนโร่แฮนโร่แฮนจ้าเลยกว่าแกสู้ได้ไหมโอ้แต่เชนโร่มิ้นบารีด้วยนี่เดเลยลิงก์ก้ากางกูงูท่าลายเย่ ขนาดจ้ารอมาจะนอกจ้าไปเอ๋ลูเล่มหัวบาบุลีหัวด้วยดีด้วยบ่ทับพี่แม่จะคู่คู่รอยี่ยาด้วยด่าชิมาบ่กว่ามาลาก็อีมีลมยาดีเจ้าป่าลาจ้าอีกลิงก็กะพงจีจังตัวบินยาเย็นก้ามาลาลูซึ่งซานดีด่าฟับพี่ลูเล่ มิงก้าพยายามเดียบแต่กันใช่หรือล่ะกันใช่ไรเอลูรอมหัวบาบูกูจะเอาเนื้อกูมาลูบ้าแต่แกก็รออันนี้อาจจะเอาสู้บ้าด้วยแกจะพี่ยัดตังเมกว่าลิงก้าพี่จะเป็นคนกูยุยขัดดีดีมาช้าเลยดีอีเสกข้าอันดีพี่อาจจะตู้ดูโกลงตรงตัวดี นกขมิ้นกูยัดลายไปขมิ้นกูไม่จ้าขนาดยัดจ้าแต่ละ
Betul boleh, ngah bola. Malah kau ga dah ada orang milai ti. Kami dah boleh ya ti. Betul bawa ye lorom hobabu. Kami ada sungau di kubur apa? Sungau lorom kau ya bu gua. Tahu lagi temah lor kau ya de. Turu garor jadi apa? Tapi me ngah ni nebjo ya ye. Teka mah jadi kaya bu babu. มาลาก็ดีด้วยนี่ตุกขาดีกองเลียสีตุกูดีเจ้าเวียนตัวดีหูเทียดีผิวเผยดีตุเมียนาดีหนูตัวเองงาโรบัวก็คุยตาตาบัวบากว่าดูเรื่องจู่กูอันนี้จะมีเนี่ยจีจ่าเลยงาพูการ์งานนี้มาจะเจริญเราไปลูโลดูโลสั่งขยันเลย สาเหตุเสียรู้มีน้อยเอ็มารงกาสบารอไปดูเนี่ยดูแต่ชาโร่งาก็อยากชิบชิเน่ไล่ยาเลยเอรีดงกางากาเล่กังกังนิมกังมูพี่นี่เลยดูรางกังกังมีอะไรมูงารู้ยาวตัวโร่ตัวก็ยินจีจีเบี้ยวเบี้ยวชิชิเน่จูเลยเนเน่โร่อันนี้ละปอมีรู้น้อยสูเรลูกาลูกาขัดทว่าทว่าเย่ยูดันยูเซกาเล่ขัดจีจี ทุกเดือนชาโร่จะข้ามมีจะข้ามไล่ไปเลยทุกคนเลยก็งอมมือสั่นเลยตัวเนี่ยสายทุกเดือนก็อาเต้มาเรื่อยๆจะดีได้ปะทุกอารมณ์ก็ทุกคนตีบีตาทุกเดือนปุ่นเรื่อยๆเลยเตรียมสายมาขนาดขนาดปาร์ตี้ได้กูทีเดียวทุกเลยเชลเลเช่อะไรน่ารับปะกูทุกคนงาโกจีบีงานนี้มันก็งาโกยิ่งมีตัวบงยาเลยขมยาจีอะไรนี่มันก็มุ่งที่เนี่ย ไทยนี่ว่าล่ะเด้งาเล่เนเน่รอชะตัวรับปะกว่างาเล่มันนี่ไหนนอร่าเน่ที่นี่ยามาวันไทยไหนเด้ใส่เทโร่เนเน่ชี้นี่รับปะตัวก็เสียต่อมาล่ะรู้ไม่เด้ทีรอที่เป็นลูกเรียกาเล่ทุนี่เอาพาร์เรียมยาจนในตะเล่สูบีทุสีโก้น่าสนใจรับปะขณะจารอกุยนายนุยยูลาบีงาโก้ได้เด้ตักโจเน่ข้าเลยเด้สีกว่า ไม่ได้ยาไหลเย่แล้วจะตัวอะไรไม่รู้ดังเทมี่เด้ดีมางาแท้ยาชีมีตัวบีงาโก้ไปเล่นธนาโก้เข้าตัวโบไม่ไปเลยเด้ชาโลปีกันนี่เนี่ยบีดูเทก้ายาชีก้าวันนี้บาร์เด้จะนอนรู้คำยาโก้พยายามเลยไม่รู้เปล่าหรอดาโร่คำยาดูลงในน่ะลูกจะบอกโลขับยงยงเนี่ยเปลี่ยนเยอะเลยแต่เช็คลีมาเนี่ยน่ามาเปลี่ยนผู้มา กลิงก็ดีตัวพี่อ้อที่เอพี่เอโก้ตัวพ่อจานี่ดีตัวนั่งลงด้าโก้ลายุ่ยปุ๊บแต่ปีมาลาโก้ลูอัตโนมัติลูเดียวพิจารณาดีมาลาโก้หาลูกค้าที่เอาไปฮู้ตัวโก้จีวีด้วยนี่ดีมาลาโก้ก็ตัดเป็นชาลายปีนอกจากพรานีเด็กแควทำมาดีเช่นเช่นเป็นเส้นยาตัวแห่งเพียง กางโก้สเปรย์บอดเดินไล่ดีกลิงก็สกัดพี่เจนดีสกัดลมยาดีตัวเอาหน้าเทด้วยปีลัวของเบาในใจดีตัวยาด้วยของเบาปีลัวนี่ต่อสกัดลมยาโก้ตัวสีสิ้นเพียงเจ้าชายในเราดีอสวรรค์ตัวด้วยไม่ใช่จีเลียนปีตาดีสกัดพี่ทว่าเอาเจ้าพี่นั่งเจงอาไม่สวรรค์อาจารย์จะจูซาร์โรมาตัวเมจินดีไม่ก็มีดี สกัดลมยาพี่ไปเส้นมาทว่าลาจ้าดีทับพี่เอริสายเสียเลยจีนอรุยันดูรีบกับปอไปดูเลยเอริสายเสียเลยไปยันดูเลยกว่าเด็กก็ยันดูเลยมาลาก็ยิ้มยันนากาช่างพี่ยังดีมันจะท้ากูสาวนี่ดีตัวหนูแข็งกา ลองเปลี่ยนอัตเทนเดียดีแห่งเพียงตัวนี้ดีกลิงก็ดีข้าอ่านเพียงนี้ดีตัวก็ยิ่งดูมีอะไรมาเปลี่ยนใจกันมาลาก็ดีทายาหมาชากาจะเปลี่ยนเดียกูสบายพอตัวพี่เดินไล่ไปเสียงเดียมาทำอะไรเหรอฮู้จะส่งเดียกูเปลี่ยนอะไรดีมาลาก็ดีอุทกูสังกาลิงก็กู สกัดข้อมีอะไรมาเปลี่ยนไปเชิกาทัดตัวดีลิงก็ดี
เชื่อพี่ท้าวอยู่ตุนเอาก็ไล่ลากันดีเมื่อเช้าเมื่อไงกูนายใจยิ่งเช่นเนี่ยกูลากันสนานนายที่เวียนไหมสก้าส่งดีเนี่ยมาลากอดีแล้วบอกตัวยาวเนี่ยบีกูเอ็งยี่เอเทตัวเดินไปตัวเองก็อามองเทตัวเองชาวตัวดีนู้นเสพพอเราไม่อาทิตย์ด้วยกลิ่นก็เสียเทตัวคู่ตัวดี ดูดีได้เสียเนื้อแล้วมาจะเช่าเช่าลากันดีลิงก์ก็เสียเทด้วยมันต้องมาตาพี่เนื้อดีตู้เป็นแบบเลยด้วยอามองทูจีสูเนื้อดีช่างเลยดีกาเลยสูเป็นมาชีโร่ข้าแต่ดีพี่อาญาตาดีตู้เป็นสมาร์ทเซนเลยจังเดย์เชียนเทตู้ยาวตัวดีสาวอุ้งนิ้วเป็นมีอารมณ์มีอาตัวด้วยมีอาดีกางเนื้อด้วยปลาจากงดี แต่นี่เราปีเปลี่ยนมีงาโก้เดียวยาวกะแต่พอใจน้าสิงอาปีกจ่าเดมันมาเมียอาลงโก้เจสุทูเวเดนชิบาเลชิเชสุโรอาปันสลีมาเปลี่ยนสมดุจามีเนาะ